కేంద్ర మాజీ మంత్రి అరుణ్ జైట్లీ తీవ్ర అస్వస్థతకు గురయ్యారు. శ్వాస తీసుకోవడం ఇబ్బందిగా మారటంతో ఢిల్లీ ఎయిమ్స్ లో చేర్చారు కుటుంబ సభ్యులు. ఆయన్ను కార్డియాలజీ విభాగంలోని ఐసీయూలోంచి చికిత్స అందిస్తున్నారు ఎయిమ్స్ డాక్టర్లు. జైట్లీ గుండెలో రక్త ప్రసరణ సాధారణంగా ఉందని చెప్పారు డాక్టర్లు. గతేడాది అమెరికాలో కిడ్నీ మార్పిడి చేయించుకున్నారు అరుణ్ జైట్లీ. అప్పటి నుంచి అనారోగ్యంతో బాధపడుతున్నారు. అనారోగ్య కారణాలతోనే మంత్రి పదవికి దూరంగా ఉన్నారు. ఈ మధ్యనే కేంద్ర మాజీ మంత్రి సుష్మా స్వరాజ్ చనిపోవడం, అరుణ్ జైట్లీ తీవ్ర అస్వస్థతకు గురికావడంతో బీజేపీ వర్గాలు ఆందోళనకు గురయ్యాయి. ప్రధాని మోడీ, లోక్సభ స్పీకర్ ఓం బిర్లా, హోంమంత్రి అమిత్ షా, రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్, ఇతర మంత్రులు, ఎన్డీఏ నేతలు ఎయిమ్స్ కు వెళ్లి జైట్లీని పరామర్శించారు.